మానవులకు ఆత్మశుద్ధి ఎట్టు అబ్బునపో. చిత్తశుద్ధి లేని రిత మానవులకు ఆత్మశుద్ధి ఎట్టు అబ్బునపో. ఫర్ ఎ పర్సన్ హూ ఇస్ టోటలీ ఎంప్టీ, బెరెఫ్ట్ ఆఫ్ ప్యూరిటీ ఆఫ్ హార్ట్, How do you expect him to develop the awareness of the self? Atma Shuddhi Galigu Ati Shuddhi Uddevaku Intakante Veru Yedu Galdu. The awareness of the self, Atma Shuddhi, is the fulfillment. What more is to be communicated to you than this? Ok Atma Shuddhi Andiye Sarvamo Yividiyunari. It is only the awareness of the self, everything is contained. ఇది పూల బంతి. This is bouquet of flowers. కానీ చూసేటప్పటికి ఇది ఒక పుష్పం మాదిరి కనబడుతుంది. But it all appears to be one only. కానీ దీన్ని తీస్తే అనేక పుష్పాలు వస్తున్నాయి. But however you can separate out into many flowers. కనుక అందరు చూసేకి ప్రపంచమంతా కూడా ఒక్కటిగానే ఉంది. ఇన్ ఫ్యాక్ట్ ద హోల్ వరల్డ్ ఇస్ వన్, వన్ ఓన్లీ. కానీ వ్యక్తులు వేరు వేరు. బట్ ది ఇండివిజువల్స్ ఆర్ సెపరేట్. ఇవన్నీ ఏకమైనప్పుడే అది ఒక బంతి అవుతుంది. వెన్ ఆల్ ఆఫ్ దెమ్ పుట్ టుగెదర్ మేక్ ఎ బొకే ఆఫ్ ఫ్లవర్స్. ఇది ప్రపంచము. దిస్ వరల్డ్ ఇస్ లైక్ దాట్. ఈ ప్రపంచమునకు పంచభూతములు ప్రధానమైన ప్రభావం. ఫర్ దిస్ world the five elements are essential. Kanuka andaru cheride ee prapanchamu. Therefore this world is the combination of the many. Andaru okate. All are one. Neevu jeevudu, nenu devudu aneetuvanti bhedamide ledu. There is no difference between the individual soul and the universal soul. Nenu meeru andaru okate. You and I are one and the same. Itti ekatvamunu manam bhinnatvanga bhavistunnam. This oneness is viewed as plurality, multiplicity. Prema swarupulara, embodiments of love. Prema okate. Love is one. Andari endu unnadi oke prema. It's the same love that's uniform in everybody. Aithe vyakti yokka sthitigatanu purushkarinchukoni ee prema aneka perlu pettukuntundi. Depending upon the relationships and the temperament, we call this name love in a different way. Chinna biddanu papa antaru. We call the child a kid. Kani ఇంకా పెద్ద పెద్ద అయిపోయేటప్పటికి ఆమె ఒక బిడ్డ అంటారు. The moment as a child grows, we call him the daughter. ఇంకా పెరిగి పెద్ద అయిన తర్వాత ఆమెను కోడలు అంటారు. Later, she is the same daughter-in-law subsequently. పూర్తి బిడ్డలైనప్పుడు ఆమె గ్రాండ్మదర్ అవుతారు. So all the children, grandchildren, she gets into the state of grandmother. కానీ ఈ అందరూ చేరి ఒక్కటే. బట్ ఆల్ దిస్ డిఫరెంట్ నేమ్స్ బిలాంగ్ టు వన్ పర్సన్. అదే విధంగానే ప్రపంచంలో అందరూ ఒక్కటిగానే ఉన్నారు. ఇన్ ద సేమ్ మేనర్ ఆల్ ఆర్ వన్ ఇన్ దిస్ వరల్డ్. ఆల్ ఆర్ వన్, బి అలైక్ టు ఎవ్రీ వన్. అది అతను చెప్పాడు. ఆల్ ఆర్ వన్, బి అలైక్ టు ఎవ్రీ వన్. అందరినీ మనం ప్రేమించాలి. వి షుడ్ లవ్ ఆల్. అందరినీ మనం సత్యంత చేర్చుకోవాలి. వీ షుడ్ బి క్లోజ్ టు ఎవ్రీవన్. నా యొక్క పద్ధతి అదే. దట్ ఈస్ ది ప్రొసీజర్ ఆఫ్ భగవాన్, టు బి క్లోజ్ టు ఎవ్రీబడి. అయితే కొంతమంది దీనిని అంగీకరించరు. హౌఎవర్ సమ్ డు నాట్ అగ్రీ టు దిస్ వ్యూ. అది వారి వారి స్థాయి యొక్క వ్యత్యాసమే.
The main reason is it all depends upon their viewpoint, their state. వారి యొక్క భావము యొక్క ప్రత్యేకత. It is their own separate feeling that is the cause. వారి భావములు పురస్కరించుకొని బాబా అనేక రూపములు దర్శిస్తుంటాడు. Depending upon our feelings, Bhagavan Baba responds to our feelings. ఒకరు తాత అనిపించినప్పుడు నేను వారికి తాతగానే కనిపిస్తాను. Some may call Bhagavan grandfather. Yes, he looks like that. ఇంకొకరు నాన్న అని పిలుస్తారు. Some may call Bhagavan daddy, father. మరికొంతమంది స్వామి అంటారు. Some would address him as Swami. స్వామి స్వామి గారి కనిపిస్తాడు. Swami is Swami then. కాబట్టి వారి బంధుత్వము నాకు ప్రత్యేకత కాదు. The kind of relationship that we attribute matters nothing to Swami. కానీ దానిని పోయేటువంటి మానవులు అనేక రూపములు ధరిస్తుంటారు. Likewise, those people that pass by appear to be different in forms. కనుకనే మానవులు ఏ విధంగా తరుస్తుంటారో ఆ విధంగానే రూపొందుతుంటారు దివ్యత్వం. As you feel, you manifest, you express it out. కొంతకాలమునకు ఆ పాలే పరమ భక్తుడిగా మారిపోయాడు. The very Paul became a saint, a devotee later. కనుకని ప్రతి మానవునియందు కూడాను ఇలాంటి గుణమార్పులు ఎన్నియో జరుగుతున్నవి. Therefore there will be so sequential changes in every man. గానాలో నేను వెళ్ళినప్పుడు అనేక మంది ఈ ఆఫ్రికన్స్ అంతా వచ్చారు. When Bhagavan visited Ghana, many Africans visited him. ప్రతి ఆఫ్రికన్ కూడాను నన్ను చూచి అందరూ స్వామి మా దగ్గర ఉండండి, మా దగ్గర ఉండండి, మా దగ్గర ఉండండి అని కోరేటువంటి వారు. ఎవ్రీ ఆఫ్రికన్ దట్ హ్యాడ్ దర్శన భగవాన్ ఇన్సిస్టెడ్ దట్ భగవాన్ షుడ్ కంటిన్యూ టు స్టే అమాంగ్ దెమ్ విత్ దెమ్. అక్కడ పిల్లలందరూ చేసి కొన్ని వందల మంది ఉన్నారు. హండ్రెడ్స్ అండ్ హండ్రెడ్స్ ఆఫ్ చిల్డ్రన్ గ్యాదర్డ్ దేర్. అక్కడ ఆఫ్రికన్స్ కు మాత్రమే చోటు. అండ్ ఇట్స్ ఎ ప్లేస్ డామినేటెడ్ బై ఆఫ్రికన్స్. ప్రతి ఒక్కరు కూడాను వాళ్ళ దృష్టి అంతా స్వామి పైంది. All of them had their concentrated attention on Swami only. నేను బయలుదేరి వచ్చే సమయంలో భగవాన్ వాజ్ రిటర్నింగ్. మీకు తెలుసు అమీన్ అని చెప్పేవాడు చాలా కమాండర్ ఇన్ చీఫ్. యు నో ఈజ్ అమీన్ ది కమాండర్ ఇన్ చీఫ్. అమీన్ అమీన్ అతను అనేక రకములుగా బాధించుతూ వచ్చారు. And in fact, he was put to suffering in different ways at that time. Amin ku chaala chinna vayasu. Amin was so young at that time. Appudu 26 maat. He was only aged 26. 26 years ayinappudiki. Though he was aged 26. Athuniki 45 wives. Oh. He had 40 wives. 40 wives ఉన్నప్పుడు నన్ను ఎంతనో ప్రీతిగా చూసేటువంటి వాడు. Irrespective of having 40 wives, he spent all the time with Bhagavan only during his visit. ప్రొద్దున సాయంకాలం కూడాను నన్ను చూడండి అని పోయేటువంటి వాడు కాదు ఆఫీస్. He never returned without having darshan of Bhagavan day in and day out. అతను చాలా పెద్ద ఎత్తు రావు అంతా ఉండేవాడు. A hefty personality, well built, very tall and fat. నేను చాలా చిన్నగా ఉండేటట్టు. యు నో భగవాన్ ఈజ్ సో టెండర్ అండ్ డెలికేట్ అండ్ షార్ట్. అతను కెమెల్ మాదిరి పెద్దగా ఉంటే నేను చిన్న జింక మాదిరి ఉండేటట్టు. And he was like that of a person, personality of an elephant. Swami is so tender, delicate, like deer. ఆ విధంగా ఉండినప్పుడు అందరూ కూడా ఆశ్చర్యపడేటట్టు వారు. They all were surprised to watch the scene. ఈ కారణందు ఈ ఇతను ఇంత గొప్ప చీఫ్ మినిస్టర్ చీఫ్ కమాండర్ చీఫ్. అమీన్ ఈజ్ ఎ కమాండర్ ఇన్ చీఫ్ దేర్ ఇన్ గానా. కానీ అతను చదివినంత చదువు మరి ఎవ్వరూ చదవలేదు. బట్ ఈస్ హైలీ ఎడ్యుకేటెడ్ దేర్ నో ప్యారలల్ ఇన్ ది కంటెంపరీ సొసైటీ. అతను తిరిగి నేను బయలుదేరి వచ్చే సమయంలో చాలా ఏనాడు కూడాను అతను చెప్పాడు నేను పుట్టినప్పటి నుంచి నేను కంటిదారులు కాచలేదు. వైల్ భగవాన్ వాజ్ అబౌట్ టు రిటర్న్ అమీన్ సెడ్ ఐ నెవర్ షెడ్ ఎ టియర్ టిల్ నౌ. కానీ ఈయన
నేను నా స్వామిని వదలడానికి ఇష్టం లేకుండా ఉంది. అండ్ దిస్ డే ఐఎమ్ నాట్ పార్ట్ ఐఎమ్ నాట్ ఏబుల్ టు బేర్ ది హ్యాండ్స్ ఆఫ్ సఫరింగ్ ఐఎమ్ నాట్ ప్రిపేర్ టు కాస్ట్ హిస్ కంపెనీ. అడ్డం పెట్టుకొని చాలా బాధపడ్డా. అండ్ హి వెంట్ ఆన్ క్రైయింగ్ షెడ్డింగ్ టియర్స్ ఫీలింగ్ వెరీ సాడ్. అతని చేతులు చాలా బలమైనటువంటివి. అండ్ హస్ గాట్ వెరీ స్ట్రాంగ్ హ్యాండ్స్. మీకు తెలుసు ఆఫ్రికన్స్ అంటే చాలా మంచి బలవంతుడు. యు కెన్ ఇమాజిన్ ది పర్సనాలిటీ ఆఫ్ ఎన్ ఆఫ్రికన్. నా చేయి పట్టుకున్నాడు థ్యాంక్స్ అని. నా చేయి అంతా రక్తమే కదలలేదు. When he shook hands with Bhagavan, there were blood clots in his palm because of his mighty hand. Inta kaakunda paadalu pattadu. And he caught hold of Bhagavan's feet. Paadalu. He caught hold of Bhagavan's feet. Kaani nenu staircase ekkalekapoyanu. But Bhagavan was approaching the dais. Ante airplane kuda ekkalekapoyanu. And he was about to board the flight. తర్వాత ఆయనే వచ్చి నేను తప్పక త్వరలో వస్తాను, లేక నేనైనా త్వరలో రండి, లేకపోతే నేను ఉండలేను అన్నాడు. అండ్ అగైన్ ది కమాండర్ ఇన్ చీఫ్ సెడ్ భగవాన్ యు రిటర్న్ వెరీ సూన్ ఆర్ అలౌ మీ టు కమ్ దేర్ బికాస్ ఐ కెనాట్ బేర్ దిస్ సఫరింగ్ ఎనీ లాంగర్. కానీ అతన్ని స్టేట్ వదిలిపోవడానికి వీల్లేదు. బట్ హీ కెనాట్ లీవ్ ద స్టేట్ ఫర్ లాంగ్. గవర్నమెంట్ రూల్స్ చాలా గట్టిగా ఉన్నాయి. ద గవర్నమెంట్ రూల్స్ ఆర్ సో స్ట్రిక్ట్ దెన్. కనుక నేనే వస్తాను అని చెప్పి చెప్పాను. అండ్ భగవాన్ సార్ ఐ విల్ కమ్ టు యూ. నేను 15 దినములకు కంపారాలో ఉన్నాను. భగవాన్ స్టేడ్ ఫర్ అబౌట్ 15 డేస్ దేర్ ఇన్ కంపారా. కళాతురికి గురు పౌర్ణమి వచ్చింది. అండ్ ఇట్ వాస్ ది డే ఆఫ్ గురు పౌర్ణమి. గురు పౌర్ణమికి బొంబాయి వస్తానని నేను చెప్పాను. భగవాన్ సెడ్ దట్ హి వుడ్ రిటర్న్ టు బాంబే బై ద టైమ్. కానీ బొంబాయి రాలేదు, ఎక్కడ రాలేదు, అందరూ నాకు అడ్డం వచ్చేసారు. బట్ he could not come because all devotees wanted him to be there. Anigro chaala goppa balavantulu. And he is a very strong man. Andaru padala paina paddaru. All fell at the feet of Bhagavan. Padala paina pattame kaakunda kantidaru kaarchucharu. Not only that, they were all crying, washing his feet with their tears. Stay Bhagavan, stay. They all jointly prayed, stay Bhagavan with us. వాళ్ళ ప్రార్థనకు నేను నిలిచిపోయాను. భగవాన్ రెస్పాండెడ్ పాజిటివ్లీ టు దేర్ ప్రేయర్స్. గురు పౌర్ణమికి అక్కడే పోయాను. భగవాన్ స్టేడ్ దేర్ ఫార్ ద సెలబ్రేషన్ ఆఫ్ గురు పౌర్ణమి. ఆ గురు పౌర్ణమి రోజు అందరికి ఫోటోలు కావాలన్నారు. ఆన్ దట్ గురు పూర్ణిమ డే ఆల్ ఆఫ్ దెమ్ డిజైర్డ్ టు హ్యావ్ ఎ ఫోటోగ్రాఫ్ విత్ స్వామి. అంతా మీరు తచ్చుకోండి అన్నాను. మీరు తచ్చుకోండి. Bhagavan said, yes, you think of that desire. Andha dikra variki nenu undetundi photo chikindi. As they were thinking of Swami, every person could have individual photograph with Swami. With Swami, vaari pocket lo. With Swami, everyone could have it. Anta aanandinchaaru. They were all mighty happy. Ee vidhanga kampala lo unnatundi yokka igros yokka bhakti ittidi attidi ani cheppadaniki veelledu. The devotion there in Kampala is beyond all our estimate. ఈ నాటి కూడాను ఆ కంపాలను తలుచుకుంటే ఎంతో ఆనందం వేస్తుంది. It's a matter of pleasure, ecstasy, to think of those days of Bhagavan's stay there in Kampala. అక్కడ నుంచి జాంబియా వచ్చినప్పుడు, when Bhagavan visited Zambia, అక్కడ ఉన్న చాలా ఆనందంగా ఉన్నారు. And people were in a blissful state even there in Zambia. వాళ్ళ స్టేట్ తగినట్టుగా డాన్స్ ఆడుతూ వచ్చారు. They started dancing. A tumultuous welcome to Bhagavan reception in the local cultural style. మగవాళ్ళు ఆడవాళ్ళు అందరూ కూడాను. Men and women joined together, dancing blissfully. వాళ్ళు ఎట్టి డ్రెస్ వేశారు, వాళ్ళ నేషనల్ డ్రెస్ వేశారు. They had put on their national dress on the occasion. అప్పుడు అందరూ వచ్చేసి కట్టగలప్పటికి దినము నన్ను ప్లేన్ దగ్గరికి తీసుకుని వచ్చారు. ఆల్ ఆఫ్ దెమ్ కేమ్ టు బిడ్ ఫేర్వెల్ టు భగవాన్ టు ది ఎయిర్పోర్ట్. ఎయిర్పోర్ట్ వచ్చేటప్పుడు ఎయిర్ స్టార్ట్ అయింది. అండ్ ది ఫ్లైట్ వాస్ అబౌట్ టు స్టార్ట్. కానీ అందరూ ఎయిర్ప్లేన్ కు ఎదురుగా వచ్చి నిల్చుకున్నారు. బట్ దే ఆల్ స్టూడ్ ఇన్ ఫ్రంట్ ఆఫ్ ది ఫ్లైట్. నో, కదలకూడదు కదలకూడదు కదలకూడదు. దే సెడ్ నథింగ్ డూయింగ్, ద ఫ్లైట్ కెనాట్ మూవ్, షుడ్ నాట్ మూవ్.
కాలి కదలకపోతే నేను ఎట్ట పోయేది? బట్ హౌ కెన్ భగవాన్ ట్రావెల్ ఇఫ్ ది ఫ్లైట్ డజంట్ మూవ్? మీరు ఇక్కడే ఉండండి అని నన్ను చాలా ప్రార్థించారు. They all prayed, insisted that Swami should stay with them. పైలట్ వాళ్ళంతా వెళ్ళి ఇది మంచిది కాదు, స్వామికి అడ్డు చేయకూడదు అని చెప్పటం చేత వారు కొంతవరకు విని కొంచెం ప్రక్కకు తొలగారు. The pilot and the crew pleaded with all the devotees who insisted Swami to stay with them for long, and then only they gave way. వాళ్ళు దాటేంత వరకు చాలా నెమ్మదిగా వచ్చాడు. Until the crowd cleared, the aeroplane started moving slowly. కాచి చూస్తున్నాను నేను విండోస్ నుంచి. Bhagavan was watching whole scene through the window. ఎక్కడ వాళ్ళు అక్కడే పడిపోయారు. All people stood still, they fell down there where they were. కానీ అది తిరిగి బొంబాయి వచ్చి చేరేంత వరకు, అంటిల్ స్వామి రీచ్ బాంబే, వారి దృశ్యమే నాకు అనిపిస్తుండాలి. భగవాన్ వాజ్ థింకింగ్ ఆఫ్ దోస్ డివోటీస్ ఓన్లీ హూ అసెంబ్లీ దేర్ అట్ ది ఎయిర్పోర్ట్. నా దృష్టి వారి ఎందు ఎట్ట ఉన్నదో వారి దృష్టి నా దగ్గర నా పై అంత ఉంది. యాజ్ భగవాన్ ఈస్ కాన్స్టెంట్లీ థింకింగ్ ఆఫ్ దెమ్, ఆల్ దోస్ దట్ అసెంబ్లీ ఇన్ జాంబియా వర్ ఇన్ కాన్స్టెంట్ కాంటెంప్లేషన్ ఆఫ్ స్వామి ఓన్లీ. తర్వాత అక్కడ నుంచి, ఫ్రమ్ దేర్ ఫ్రమ్ దేర్ భగవాన్ వెంట ఉగాండా. ఉగాండా పోతే అక్కడ చూడటం ఒకే నిగ్రోస్. దేర్ ఉగాండా దేర్స్ ఎ సిమిలర్ హ్యూజ్ క్రౌడ్స్ గ్యాదర్డ్ దేర్. అక్కడ నుంచి మరి కొంచెం పోతే కెనియా వచ్చింది. దేర్ ఆఫ్టర్ స్వామి విజిటెడ్ కెనియా. కెనియా న్యూజిలాండ్ కంపాలా మూడు కలిసి ఒకే స్టేట్లు. కెనియా ఉగాండా సంబి దే ఆర్ ఆల్ నైబరింగ్ స్టేట్స్. అందరూ వాళ్ళే. ఆల్ ఆఫ్ దెమ్ ఆర్ ఆఫ్రికన్స్. ఈ విధంగా వారి భక్తిని చూస్తే చాలా జాలి వేస్తుంది. అండ్ ఇన్ ఫ్యాక్ట్ వాచింగ్ దట్ సెపరేషన్, వాచింగ్ దట్ డెప్త్స్ ఆఫ్ డివోషన్, భగవాన్ ఫెల్ట్ ఈవెన్ సెంటిమెంటల్, డీప్లీ టచ్డ్. కనుక బయట భక్తులకు స్వామి అంటే ఎంతో ప్రేమ. ఆల్ ద డివోటీస్ అవుట్ సైడ్ దే హావ్ ఆర్డెంట్ లవ్ ఫర్ భగవాన్. ఎంత ప్రేమ అంటే వాళ్ళ తల్లిదండ్రుల పైన కూడా అంత ప్రేమ ఉండదు, బిడ్డల పైన కూడా అంత ప్రేమ ఉండదు. దేర్ లవ్ ఫర్ భగవాన్ ఈజ్ మచ్ మోర్ దాన్ దేర్ లవ్ టువర్డ్స్ దేర్ పేరెంట్స్ అండ్ టువర్డ్స్ దేర్ చిల్డ్రన్ ఫర్ దట్ మ్యాటర్. అట్టి భక్తులను ఎంతనో బాధ పెట్టి నేను వచ్చాను. And all the devotees are feeling sad, but Bhagavan could not help it and he had to return. Bombay chere tappatiki, by time Swami reached Bombay, train kuda chaala alasyam ayipindi. The flight was also delayed. Akkada munshi kaasukoni unnadu. Munshi was waiting to receive Swami. Munshi evaru meeku telusa? You know who is Munshi? Bharatiya Vidya Bhavan. Unnadu. He is the chairman of Bharatiya Vidya Bhavan. ఆయన చెయ్యి లేదు, నోరు లేదు. అండ్ ద బాడీ ఈస్ పారలైజ్డ్, హీ స్పీచ్లెస్ అండ్ హీ కాంట్ మూవ్ హిస్ బాడీ. నేను అక్కడ వచ్చి దీని తక్షణమే, ద మూమెంట్ స్వామి ల్యాండెడ్ దేర్, చెయ్యి ఎత్తేసేసాడు. హీ కుడ్ లిఫ్ట్ హిస్ హ్యాండ్, జై భగవాన్, అండ్ హీ కుడ్ లిఫ్ట్ హిస్ హ్యాండ్ అండ్ సెడ్ జై భగవాన్. ఇది చెప్పేటప్పటికి అందరూ ఆశ్చర్యపడ్డారు. ఆల్ వర్ వెరీ మచ్ సర్ప్రైజ్డ్ దేర్. మున్షి మాట్లాడుతున్నాడు. మున్షి వాజ్ స్పీకింగ్. మున్షి చేయిస్తున్నాడు. అండ్ మున్షి వాజ్ లిఫ్టింగ్ హిస్ హ్యాండ్. అక్కడ నుంచి నేరుగా భారతీయ విద్యాభవన్ తీసుకెళ్లాడు. అండ్ హి అకంపనీడ్ స్వామి స్ట్రెయిట్ టు భారతీయ విద్యాభవన్. అక్కడ వరల్డ్ కాన్ఫరెన్స్ పెట్టారు. హియర్ ద వరల్డ్ కాన్ఫరెన్స్ వాజ్ హెల్డ్. సత్యసాయి వరల్డ్ కాన్ఫరెన్స్. ఇట్ వాజ్ వరల్డ్ కాన్ఫరెన్స్ ఆఫ్ సత్యసాయి ఆర్గనైజేషన్. అక్కడ చాలా క్రౌడ్ చేరిపోయాడు. A huge gathering, big crowd assembled there. Akkada Munshi chaala baaga maatladadu. Munshi spoke excellently there at that meeting. Baba inta varaku kuda kalaranaatvanti devudu inaadu maa kantediga vachi umma nananda pettunnadu ani maatladadu. It was Munshi who said, we could not meet God till now, we could not see God till now. What a blessed day it is, we could see God in front of us today. That was the statement of K.M. Munshi. Okkati koraru korike 3 dinalu intilone undalayanna.
But he prayed Bhagwan that he should stay with him for 3 days. సరే ఇంక పాపం ఇలాంటి అంత్య సమయం లోపల కోరికను నెరవేర్చాలని నేను 3 దినములు వాళ్ళ ఇంట్లోనే ఉండేదాన్ని. Because he is quite aged, Bhagwan wanted to fulfill his desire and stayed with him for 3 days. ఆ 3 డేస్ కూడాను 3 రాత్రులు 3 నిమిషాలుగా మారిపోయింది. All the 3 days passed off like 3 seconds, 3 moments. ఈ విధంగా నేను బయట పోయి వచ్చినప్పుడు ఎంతనో ఆనందించారు. Likewise, whenever Bhagavan visited any place, people were delighted. ఇప్పుడు కూడాను ఆ దేశంలో పోవడానికి కారణం ఒకటి ఉంది. There's one reason for his visit earlier. Dr. Patel చాలా ప్రార్థించాడు. Dr. Patel prayed repeatedly, fervently. స్వామి మా కోసం వద్దు, అనిమల్స్ అంతా ఉంటున్నాయి. స్వామి, we are not so selfish as to pray your visit for our sake. There's lot of wildlife in Africa. Kanuka vaatannitni aashirvadinchandi. We want you to bless the wildlife of Africa. Naru plane disadu. And he arranged 4 flights. Okoka plane lo iddaru kuchobettadu. And he made 2 people to sit in each of the flights. Freega tirigadachu, freega chudachu. So that they can move freely all over. అప్పుడు ఆ చిన్న ప్లేన్లో మేము ఇష్టం వచ్చినట్టుగా సంచరించాము. ఇన్ దట్ స్మాల్ ఫ్లైట్ భగవాన్ మూవ్డ్ అబౌట్ ఫ్రీలీ వేర్ ఎవర్ హీ వాంటెడ్ టు గో. డే అండ్ నైట్ అంతా కూడా తిరిగాము. దే మూవ్డ్ డే అండ్ నైట్ కంటిన్యూస్లీ. అన్ని చూచాము. దే సా ఎవ్రీథింగ్ దట్ విక్టోరియా లేక్ చాలా పెద్దది మీకు తెలుసును. విక్టోరియా లేక్ ఇస్ బిగ్గెస్ట్ యాజ్ యు నో. విక్టోరియా లేక్ దాటడానికి ప్లేన్ లో దాటడానికి 1.5 hours పట్టింది. To cross this Victoria Lake, you need 1.5 hours. అంత పెద్ద Victoria Lake. Such a big one is Victoria Lake. దాంట్లో ఈ మొసళ్ళు ఉన్నాయి. There you find there in the Victoria Lake so many crocodiles. Crocodiles ఎలాంటివి? What sort of crocodiles are they? 50 అడుగులు, 60 అడుగులు, 70 అడుగులు ఇంత పొడి పొడిగా ఉన్నాయి. They're so huge, 50 feet, 60 feet in their length. ఒకదాని పైన ఒకటి స్థలం లేదు, ఒకదాని పైన ఒకటి ఉన్నాయి, ఒకదాని పైన ఒకటి. As there's no sufficient place, they were all piling up one above the other. అన్ని మా పడవ వైపునే చూస్తూ ఉన్నాయి. All crocodiles directed their attention towards the boat. నోరు పెద్దగా తెరుచుకున్నాయి. They were just, they opened their mouth. వాటంతా మేము యాపిల్స్ వేశాము. And Bhagavan distributed apples to crocodiles also. మేము వేసినటువంటి యాపిల్స్ తిరిగి మేము తిరిగి వచ్చేంత వరకు అట్లనే పెట్టుకున్నాయి. And all the crocodiles held the apple fruits in their mouth until Bhagavan returned. ఏమి కూడా మింగలేదు. They haven't swallowed even one. ఆ తర్వాత నీటి గుర్రములు అన్నారు. నీటి గుర్రములు, నీటి గుర్రములు. హిపోపటామస్ అవి కూడా నీటి నిండుకు ఉన్నాయి. అండ్ దే ఆల్సో ఆక్యుపై ది హోల్ ఏరియా. కొన్ని కొన్ని విధులు పాలిస్తున్నాయి. అండ్ సమ్ ఆర్ ఫీడింగ్ ద యంగ్ వన్స్. చిన్న చిన్న పిల్లలు ఉన్నాయి. సో యంగ్. అవన్నీ చూస్తూ ఉంటుంటే ఎంతో ఆనందం వేసింది. అండ్ ఇట్స్ ఎ మ్యాటర్ ఆఫ్ ప్లెజర్ టు వాచ్ ఆల్ దీస్. మానవులకు ఎన్ని ఆశలు ఉన్నాయో అన్ని ఆశలు కూడాను, ఎంత ప్రీతి కూడాను, అంత పశువులు కూడా ఉన్నాయి. Just as man has so many desires, animals also have so many desires. ఎంత ప్రేమ వాటికి. Lots of love they have. మనుషులకు కూడా అంత ప్రేమ ఉండదు. Man is not having that much of love as those of the animals. అది దాటి గట్టుకొచ్చాము. And they could all cross all this area. గట్టుకు వచ్చేటప్పటికి ఎక్కడ లేదు, ఎక్కడ చూసినా కానీ గుంపులు గుంపులు వేరు వేరు ఏనుగులు ఉన్నాయి. When they crossed the shore, they could see hundreds and thousands of elephants, herds. ఆ ఎలిఫెంట్స్ చెవులు చాలా పెద్దవి. The ears of the elephants are so big, so wide. ఒక్క తూరి అట్లా విసిరితే మనిషి పడిపోతాడు. When once the elephant moves its ear, it's enough, the man will fall down.
అంత ఏనుగులు అంతా ఉన్నాయి. Such type of elephants were there. వాటి మధ్యలోనే నేను వెళ్ళాను. And Swami went right into the midst of those elephants. ఏమి చేయలేదు. He didn't do anything. అన్ని కారు చూసి నమస్కారం చేసుకున్నాయి. Watching the car of Bhagavan, every elephant started saluting, lifting its trunk. ఈ విధంగా ఆ చిత్ర విచిత్రమంతా మనుషుల్లో కూడా లేనటువంటి ఒక మంచి గుణములు ఆ జంతువుల్లో కనిపించాయి. In fact, certain of the qualities that man is missing today are noticed in the animal kingdom. వాటిలో ఒకదానికి ఒకటి ద్వేషం కూడా లేదు. There is no hatred among animals. అన్ని కలిసిమెలిసి ఉన్నాయి. They are all mingling freely among themselves. ఏనుగులు చూస్తే ఎప్పుడు animals అనగా సింహం లయన్స్ సింహం చూస్తే భయం ఏనుగులు. Naturally, elephant will be fear stricken thinking watching the lion. కానీ అక్కడ లయన్స్ ఎలిఫెంట్స్ అంత కలిసిమెలిసి ఉన్నాయి. బట్ దేర్ ఎలిఫెంట్స్ అండ్ లయన్స్ లివ్ అండ్ మూవ్ టుగెదర్. మేము ఒక చోట పోయాము, ఒక గుట్ట పైన, ఒక చిన్న గుండు పైన పది మంది ఇవి ఉన్నాయండి. When Swami went to certain area, there on the boulder, 10 of the elephants, young ones, were standing there. The elephants were the lions. 10 lions were there. చుట్టు ఏనుగులు తిరుగుతూనే ఉన్నాయి. అండ్ ఎలిఫెంట్స్ స్టార్టెడ్ మూవింగ్ హిదర్ అండ్ థిదర్. మేము కూడా దాని దగ్గర పోయి ఫోటోస్ తీసుకున్నాము. అండ్ స్వామి అండ్ దోస్ దట్ అకంపనీడ్ భగవాన్ వెంట్ దేర్ హాడ్ ఫోటోస్. ఏ మాత్రమో కదలలేదు. దే డిడ్ మూవ్ ఈవెన్ ఎన్ ఇంచ్. మా వైపు నే చూస్తూ ఉన్నాయి. అండ్ ఆల్ దిస్ లయన్స్ వర్ వాచింగ్ స్వామి. బిడ్డలు పాలిస్తూనే ఉన్నాయి. దే ఆర్ ఫీడింగ్ ది యంగ్ వన్స్. మనుషుల్లోనే ఒక విధమైనటువంటి భీతి భయము కలుగుతూ ఉంటుంది. And it's only if I find this sense of fear and love among human society. Kani nannu chuste ye jantuvu kudanu ye mrugam kudanu bayapadaledu. No animal whatsoever, lion or anything, none of the wild animals were afraid of Bhagavan. Oka idi konni pandukunnai padukunte vaati thogala paine aa jeep vellindi. Some were lying. And the tires of the jeep where Bhagavan sat there rolled on the tails of these lions. And each lion picked up its own tail and started kissing because it touched the tire of the jeep of Bhagavan. Inta prema chupinatundi ee mrugalu odalavadaniki ishtapadaledu. Bhagavan was not prepared to leave those wild animals that have showered their love. Inta premato untunnayi mrugalu. And animals are full of love. Kanuka manavulara meerandaru kudanu andaru cheri okkadiga meeru kalisi melisi anyonyamuga undalani nenu aashistunnanu. Bhagavan made a statement that the entire human society, everybody should mingle freely, hand in hand, together in community. Love all, serve all. Then Bhagavan declared, love all, serve all. అందరినీ ప్రేమించండి. Love all. అందరినీ సేవించండి. Serve all. ఇదే మీకు చెప్పేటువంటి బోధ. That is the message of Bhagavan. ప్రేమ ఒక్కటి ఉంటే, this one quality of love, అన్ని సాధించవచ్చు. You will be able to accomplish everything. ప్రేమనే సర్వము. In fact, love is life. లవే ప్రేమ. And this love is life. He love is life. And this life is love. Love is life. Kaluka, he life anetundi premato koodinatundi kaani deshamto koodinatundi kaadu. Therefore love is life and life is love and nothing to do with him. Kaluka, animals manavulu ga maaripoyaru. Manavulu animal ga maaripoyaru. Today what happened? Animals are behaving like humans and humans are behaving like animals. కనుక ఈనాడు మనము మానవులు మానవులుగా మార్చాలి. అండ్ టుడే ఇట్స్ మోస్ట్ నెసెసరీ టు డిసైడ్ టు లీడ్ ద లైఫ్ ఆఫ్ హ్యూమన్ క్వాలిటీస్. హ్యూమన్ క్వాలిటీస్ గా ఉండాలి. వి షుడ్ రిటైన్ ది హ్యూమన్ క్వాలిటీస్. ఈ లవ్ మన నుంచి వచ్చినటువంటిదే కాదు, ఇది భగవంతుని యొక్క స్వరూపమే. లవ్ ఇస్ గాడ్, ఇట్ లైస్ విత్ ఇన్ యూ.
love with God. And love God. In God. In God. దాని వల్ల అందరు భూములంతా పెంచుతున్నారు. And now there is price rise of all this land. భూమిని మనకు పెంచుకోవాల్సింది ఎంతవరకు? What action should rise the price? మనిషికి కావాల్సింది 6 అడుగులు. After all, you need only 6 feet. 6 feet. 6 feet. అంతకంటే మనకి ఎక్కువ కావాల్సిన అవసరం. You don't need more than that. ఎవరో చెప్పారు, ఇంత కొంటున్నారు, మీకు సులభంగా చిక్కేటువంటి ఒక స్థానం చెప్తాము, మీరు అక్కడ వెళ్ళి చూడండి అన్నారు. They said, we acquired some land that we can get it easily. Better you go and see. నువ్వు హిమాలయం రా, నీకు ఎన్ని ఎకరాలు కావాల్సింది అన్ని ఎకరాలు ఫ్రీగా ఇస్తాము అన్నారు. You come to Himalayas. We'll give to you freely any number of acres you want. పోయినాడు ఆశపడి పాపం. With all the desire he went. ఒక దగ్గర బయలుదేరాడు. They start at one point. దీన్ని ఒక రౌండ్ చుట్టుకొని రా, దీనికి ఈ రౌండ్ చుట్టుకొని వచ్చేంత భూమి నీకే ఇస్తాను అన్నారు. Go around the Himalayan range to the extent you could walk. That will be given to you. ఆశపడ్డాడు. He wanted it. చుట్టాడు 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 చుట్టాడు. He went round. He went round and round. ఆ రౌండ్ దగ్గరికి పోవడానికి ఒక 6 అడుగులు ఉన్నది. 6 అడుగులు దూరం. Oh, there's still 6 feet distant from that point. పడిపోయాడు. He fell down there. ప్రాణమిచ్చాడు. And he died. అయ్యో, వచ్చి చూచి రాజు, హిమాచలం రాజు, అయ్యో ఈ మనిషికి కావాల్సింది ఇప్పుడు 6 అడుగులే, ఇంత భూమి అవసరం లేదన్నాడు. Then the ruler of the Himalayan range said, though this man went round and round, ultimately he required only 6 feet. అంతే. That's all. మంది కూడా అంతే. The same is true with everybody. ఎన్నో రాజ్యాలు జయిస్తాం. You may be the king of many. Alexander చాలా దేశమంతా చుట్టాడు. Alexander the Great, the conqueror of the world. అనేక గ్రామాలంతా జయించాడు. And he could win, conquer everything. భారతదేశానికి వచ్చాడు. Visited Bharat. Kali vachi. Having come here. Nadu daati vastunnadu. He crossed the river. Kani nadu daati vachetappatiki heart attack vachindi. And on the way he had heart attack. Doctors anta vachi chucharu. And everybody visited him that night. Kaladaniki veelledu. They said, you cannot travel anymore. Nikku heart attack vachindi. Now you are suffering from heart attack. కొన్ని ఇంక నిమిషాల్లో కొన్ని మీరు పోతారు. You are sure to leave this world within a couple of minutes. మీకు ఎంత మందు ఇచ్చినా, however you may be medicated. మీరు బ్రతకడానికి వీలు కాదన్నారు. There is no possibility of your survival. అప్పుడు తాను అన్నాడు. Then he said, నాకు ఇంత సైన్యం ఉంది. I got big battalion of army. ఇంత రాజ్యం ఉంది. I got kingdom. ఇంత విజయమైనటువంటి బంగారం ఉంది. I got gold. ఇన్ని రాజ్యాలంతా నేను సాధించాను. And in fact, I am the one conquered. ఇందులో ఒక్కరైనా నన్ను రక్షించేవారు లేకపోయారా? Is there anyone who will protect me? Who will save me? Who will come to my rescue? కనుక వారందరికీ పిలిచి చెప్పారు మంత్రులకు. And he summoned all ministers. Ministers. He said, నన్ను ఈ డెడ్ బాడీని మన గ్రామానికి తీసుకెళ్లి చేతులు పైకి పెట్టి తెల్లని బట్టలు చుట్టి నన్ను ప్రొసెషన్ చేయండి అన్నారు. And he ordered everybody that after he leaves this world, the body should be wrapped in white cloth and the two hands should be stretched openly. అప్పుడందరూ ఈ అలజను చేతులు పైకి పెట్టి బట్టలు చుట్టారు. And they lifted both the hands of the body and they kept. అప్పుడు అందరూ ప్రజలంతా అడిగారు. And people asked, ఎందుకు మహారాజుకు ఇంత వికారమైనటువంటి యొక్క బట్టలు చుట్టి ప్రదర్శన చేస్తున్నారు అని అడిగారు. And everybody asked, Alexander the Great, the king, how is it that he is just wrapped in a white cloth like that, with full of bandage and with lifted hands? కానీ ఇంత ఉండినటువంటి వాడు కట్టగలిపటికి ఒట్టి చేతులతో పోయినాడు అని చాటారు. The only message is, with many of the kingdoms under his control, with lots of gold, he is returning empty-handed. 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 అందరికి కూడాను అదే లభించేది. The same is the message that applies to everybody. ప్రేమ స్వరూపులైన విద్యార్థులారా, embodiments of love students, మీరందరూ కూడాను, all of you, మీరందరూ చదివింది ఏదైనా సత్యము, ధర్మము, శాంతి, ప్రేమ, అహింస, ఈ 5 కూడాను మానవుని యొక్క విలువలు. Whatever you may study,
understand thoroughly well the human values, the truth, righteousness, peace, love, and non-violence. Even me, Sadhvi, practical no petandi. In depth. Tapak me, naipanta, peaceful ga untuntadi. And you are bound to be peaceful, certainly beyond doubt. Kanuka, nenu, inaru chappavasindanta udanu, edo ee moode. That we should study well, that we should put into practice so as to be peaceful in life is the message of Bhagavan for today. Peaceful life kavalsindi. Peaceful life is very necessary. Truth. Shastramainatundi peru pettukovali. And we should have the truth which is eternal and permanent. Shastramaina perutone. With that permanent name. Shastramainatundi peace manaku dakkutundi. We can have the peace abiding, the permanent. Chana chana manaku manamu kopamu tapamu isya asuya dambamunu manam pettukuntunte man jeevithamanta adambaramlone pothundi. We should not give ourselves to pomp and show and temper moment.